จังหวัดศรีสะเกษนะคะ มีการจัดกิจกรรมเรื่องของการมอบหมวกนิรภัย โครงการ 60 ปี ไทยฮอนด้า ขับขี่ปลอดภัยนั่นเองค่ะ เพื่อที่จะสร้างสังคมที่ยั่งยืน และก็พร้อมที่จะส่งมอบให้กับสถานศึกษาจำนวน 1,400 ใบค่ะ โดยที่หอประชุมเฉลิมพระเกียรติ ฉลองสิริราชสมบัติ 60 ปี อำเภอเมืองศรีสะเกษ นายทวีศักดิ์ ทรงอยู่ รองผู้ว่าราชการจังหวัดศรีสะเกษ เป็นประธานในพิธีรับมอบหมวกนิรภัย ภายใต้โครงการ 60 ปี ไทยฮอนด้า ขับขี่ปลอดภัย เพื่อสังคมไทยที่ยั่งยืน โดยมีผู้บริหารบริษัทไทยฮอนด้า จำกัด พร้อมด้วยคณะกรรมการศูนย์อำนวยการความปลอดภัยทางถนนจังหวัดศรีสะเกษ คณะกรรมการอาชีวศึกษา คณะกรรมการการศึกษาขั้นพื้นฐาน ผู้แทนสถาบันการศึกษา ร้านจำหน่ายรถจักรยานยนต์ฮอนด้า ร่วมเป็นสักขีพยานในการส่งมอบให้กับหน่วยงานภาครัฐ สถานศึกษา ในสังกัดสำนักงานอาชีวศึกษา และกะสำนักงานคณะกรรมการการศึกษาขั้นพื้นฐาน รวมทั้งสิ้น 1,400 ใบ โดยในโอกาสนี้นะคะ ทางไทยฮอนด้ากะครบรอบ 60 ปี สู่การสร้างคุณค่าให้แก่สังคม โดยเฉพาะการส่งเสริมวัฒนธรรมการสวมหมวกนิรภัยในกลุ่มเด็กและกะเยาวชน จนก้าวสู่การรณรงค์ทุกความฝันต้องได้รับการปกป้อง และก็กลายเป็นวัฒนธรรมการสวมหมวกนิรภัย เพื่อการขับขี่ที่ปลอดภัยบนท้องถนน ที่มุ่งส่งเสริมให้คนไทยสวมหมวกนิรภัย 100 เปอร์เซ็นต์ เพื่อลดความสูญเสียและกะการบาดเจ็บบริเวณศีรษะให้น้อยที่สุด การผลักดันนะคะ เรื่องของการสวมหมวกนิรภัย 100 เปอร์เซ็นต์ ต้องมีการปลูกฝังเรื่องของพฤติกรรม ให้อยู่ในวิถีชีวิตของคนไทย และกะส่งต่อความห่วงใยความปลอดภัยร่วมกันนั่นเองค่ะ